냄새 쳤지. 아, 냄새. 존나 맛있다, 씨요. 너 완전 맛있다. 하나도 안 질기다. 하나도 안 질기다. 와, 간도 그 소금 간도 엄청나게 간도 잘 됐다. 와, 저기 봐. 와, 진짜 지나가는 사람한테 미기 보고 싶네. 존나 맛있다. 우리 형님 다리 하나 미길까? 형님 자고 있는가? 저게 뭔지라는데 진짜 맛있다. 와, 절박. 껍데기 그 고소한 맛. 껍데기도 거의 뭐 튀긴 거다. 튀긴 거. 기름이 육즙이 자글자글 하면서 고소. 진짜 고소하다. 거의 진짜 고소하다. 육즙이 참기름 발라놓은 것 같다. 참기름. 소금 간도 완전 잘 돼가지고. 와. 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 이게 그 장닭이 돼가지고 장닭인데 암탉보다 뭐 시암탉 하는데 시암탉보다 근육이 딱 붙어 있어가지고 쫄깃쫄깃한 맛이 있고 고소한 맛이 장닭이 훨씬 맛있다. 배수 해먹어보면 안다. 해먹어보면 안다. 앵이. 아, 그 닭다리 이거 구분한 거 한번 먹어볼래요? 닭다리? 예, 지금 닭 잡아가지고 닭다리 구분한 거 방송 안 하나? 방송하고 있는데 맛보러 오라고. 너무 맛있어가지고. 마음 또 먹으면 집안 또 지랄하는 거 아이가? 아예 그 시청자분들이 무 달라고 해가지고. 되겠다. 예. 자기가 뭐 지랄하는 거 아니야 하면서. 아니 우리 형님이 하도 그 먹방 할 때 그 먹는 걸 너무 좋아해가지고 먹고 가면은 유튜브 시청자분들 엄청나게 싫어하거든. 우리 형님 엄청나게 싫어하거든. 욕 억수로 많이 얻어먹었지. 그 돼지 껍데기 먹방하고 그 잉어회 먹방 할 때도 그렇고 진짜 욕 많이 먹었지. 와, 오게가 이래 맛있었나? 내가 닭다리 이래 숯불로 많이 구워봤지. 많이 구워봤는데 이래 맛있었던 적이 없지. 거의 없지. 안 질기다. 존나 질길 줄 알았는데 안 질기. 신기한 거는. 네. 이런 것도 아, 먹고, 여기서 배부르게 먹습니다. 이거는 이거는 안 굽었어요. 드셔보셔요. 한가 이거? 안 땄어요. 안 잡았어. 이거 또 연습이야. 강어
잔 필요 없고, 예, 나발 조금 부고 하면 돼. 잘 익은 거야. 참, 나. 잘 익었지? 응. 뭐 어떤 거? 난, 잔 어쩌려고? 방금 물이지. 굳이 꼭 잔으로 먹어야 돼. 술 잔을 먹어야지. 예. 맛있지? 응. 졸라 맛있어. 와. 이 치킨보다 더 맛있다니까. 아, 그럼. 이거 안 미칩니다. 이거 안 미치는데. 졸라 맛있어. 내는 닭 먹어본 중에, 예, 다 살고 먹는 거야. 질기지도 안 하고, 딱 붙다는데. 소금 간도 딱 돼가 있고, 엄청나. 예, 실수해. 회로 치먹지. 해는 이거 복동산 다 먹었어. 남은 똥집도 먹고, 엄청 없나? 짠. 있다. 와, 네. 맛 표현을 좀 해줄 좀. 그대로, 있는 그대로. 맛있다. 어. 맛있어. 육즙도 딱 살아있고, 이게, 와, 신기한 게, 진짜 질길 줄 알았는데, 하나도 안 질겨. 그때이 베낀 거야. 그때 있는 게지. 그래, 있어요. 맛있어. 내 맛없으면은, 형님 데리고, 와가 뭐라 말 안 한다. 절대 뭐라 말 안 하는데, 진짜 맛있다, 진짜. 뭐한 거 뿌려. 예? 뭐한 게 뿌려, 나 뿌려. 모가지 이거는 뭐, 이제, 굽으려고 하면 한참 걸리니까. 어. 모가지. 뭐한 거 뿌려, 이거. 모가지를 굽으라. 모가지를 굽으라. 내주지 말고, 이거는 내 불러라. 내 물어. 이거 뭐 부르가. 내주지 말고. 와, 모가지도 옥수수 맛있게 보이네. 모가지, 껍데기는 따로 해야 돼. 따로 구워야 돼. 아니다, 빼. 그래. 와, 그거 가면 잘 안 익을긴데. 뭔가. 진짜 없어요. 요래 바로 짠하면 되네. 죽지만 많이 불어. 신기하네. 간 언제 봐라. 네? 간. 어떤 거야? 간. 간. 내장은 또 그냥 빨리 안 있겠나? 알아. 내장. 알아, 이리 와. 내장은 딱 요거밖에 없어. 간하고, 홍파하고. 괜찮아. 벌써 다 넣었어요, 다들은. 이거 뭐 부르기에. 이거 뭐 부르긴 뭘 불러, 씨. 안 된다. 저만 먹이시면 됐다. 누가, 씨발, 누가, 형님 무락했노? 누가 무락했노? 진짜 맛있는데, 씨. 진짜 맛있는데, 씨발, 다, 좀 아까운데. 술을 하나 더 먹어야 될까, 이거, 씨. 요것도 굽자. 요것도 또 은근히 맛있거든. 양송이. 벌써 이거 양송이 이거 구워 나면 괜찮거든. 애교가, 와. 술
아따, 씨발, 술을 엎지르고 지랄 때, 이제. 봐라, 닭다리 하나 미기 주더만은 엄청나게 잘 먹고 간다, 이거. 깨끗하게 먹고 가, 닭다리. 여기 있네. 이래 먹고 갔네. 이래 먹고 갔네. 다리만 빼고 다 먹고 갔네. 깨끗하게 먹고 갔네. 옛날에 난 넣고 기억자도 모른다 하는 것도 있지만은, 닭다리 낳고 기억자도 모른다. 그런 말도 있겠네, 그러니까. 딱 기억되겠네. 미연이가. 정말 저기, 닭다리 하나 미기 주나니까, 존나 좋았디야. 야, 동생이 먹을 것도 생각할 줄 아네 하면서, 은근히 좋았디야. 야, 네. 이거 안 해. 아이씨, 이러면 못 먹지. 닭콩팥. 닭콩팥하고, 솔직히, 그냥, 꽃이다. 입에 살짝 씹어 묻어. 꽃이다. 꽃이. 간하고. 아, 모가지 먹고 가야지. 방송하려고 했더만은, 모가지 또, 무슨 맛인지. 모가지 존나 맛있지. 모가지 안 먹고 가야지. 닭모가지. 와. 와. 모가지는 다른 껍데기하고 틀리다. 도톰하거든. 도톰해가지고 씹히는 것도 잡 하면서 씹히는 거. 와. 짭 하면서 잘 넣으면. 와, 굿. 인사해, 한번 해주거라. 여입니다. 에라입니다. 인사해요. 가. 봉시가 이리 와봐. 니도 인사해주거라. 왜 와? 뭐, 갔다가 이러네. 안녕. 가. 물어, 그것도 물어. 이거. 가지 말고, 씨. 인사하고 가라, 인사. 안녕. 잘 줘. 바이바이. 바이바이.